నమస్కారం అండి. ట్రెండీ గ్రానీస్ థాట్స్కి వెల్కమ్ అండి. సబ్స్క్రైబర్స్కి, వ్యూయర్స్కి, షేర్ చేస్తున్న వారికి, లైక్ చేస్తున్న వారికి, కామెంట్ చేస్తున్న వారికి అందరికీ నా హృదయపూర్వక నమస్కారాలండి, ధన్యవాదాలండి. అందరూ బాగున్నారని అనుకుంటున్నానండి. అనుకోని వర్షాలండి, వరదలు, నీటి బీభత్సము, గండి తెగిపోయి చెరువులలో, నదులలో వాటర్ ఫ్లో ఎక్కువ అవ్వడము, లోతట్టు ప్రాంతాలు గందరగోళ పరిస్థితి, జనాలకు కంటి మీద కునుకు లేని పరిస్థితి అందరం చూస్తూనే ఉన్నామండి. వార్తలలో కానీ, యూట్యూబ్లో కానీ అన్నిట్లలో కూడా చూస్తున్నామండి. పరిస్థితి చాలా గందరగోళంగా, కొంచెం భయానకంగానే ఉందండి. నీటి ఉధృతికి చాలా నష్టాలు వస్తున్న సంఘటనలు మనం చూస్తూనే ఉన్నామండి. ఇంకా లోతట్టు ప్రాంతాల వారు చాలా జాగ్రత్తగా ఉండాలండి. గవర్నమెంట్ ఎన్ని సహాయక చర్యలు తీసుకున్నప్పటికీ, ఎన్ని భద్రతా చర్యలు తీసుకున్నప్పటికీ మన జాగ్రత్తలు కూడా మనము ఉండాలండి. ఎందుకంటే ఏ మాత్రం నిర్లక్ష్యం వహించినా మనం మూల్యం చెల్లించవలసి ఉంటుంది. అది మన ప్రాణమే కావచ్చును. ఈ వర్షాకాలంలోనండి చాలా జాగ్రత్తగా ఉండాలి. ముఖ్యంగా కరెంటుకు సంబంధించిన విషయాలలోనండి. తడి కాళ్ళతోని కానీ, ఒట్టి కాళ్ళతో కానీ మనం ఏదైనా స్విచ్ లాంటివి కరెంటుకు సంబంధించినవి మనం చాలా జాగ్రత్తగానే చూసుకోవాలండి. వాటిని చూసుకొని మనం జాగ్రత్తలు తీసుకోకపోతే పరిణామాలు మరో రకంగా ఉంటాయండి. కనుక కరెంటుతోని ఆటలు ఆడవద్దు, ఏ మాత్రం నిర్లక్ష్యము వహించవద్దు. మన బాడీని ఎప్పుడు వెచ్చగా ఉంచుకోవడానికే ప్రయత్నము చేయాలి. ఎవరైనా సరే వర్షంలో వెళ్ళవలసిన పరిస్థితే ఉంటే తప్పకుండా గొడుగు అలాంటి జాగ్రత్తలు ఏమైనా అన్నీ కూడా తీసుకొని వెళ్ళాలండి. కొన్నిసార్లు మ్యాన్ హోల్లో పడిపోయి కొన్ని ప్రాంతాలలో కొంత ప్రాణ నష్టం జరిగిన సంఘటనలు మనం గతంలో విన్నామండి. ఆ మ్యాన్ హోల్స్ చాలా జాగ్రత్తగా చూసుకోవాలండి. బోరు బావిలు కోసం వేసినటువంటి పైప్స్ కూడా చూసుకోవాలండి. ఆ బోర్ పాయింట్ను కూడా చూసుకోవాలండి. మన చిన్నపాటి ఏమరపాటుతనమే, చిన్నపాటి నిర్లక్ష్యమే మన ప్రాణాలను తీసే అవకాశం కొన్నిసార్లు ఉంటుందండి. కనుక ఈ వర్షాకాలంలో మన జాగ్రత్తలు మనము ఉండకపోతే ప్రాణ నష్టం జరిగే అవకాశం ఉందండి. చిన్న పిల్లలను దయచేసి ఒంటరిగా ఎక్కడికి పంపవద్దండి. అది కాక కరోనా ఇంకా మహమ్మారి అలాగే ఉందండి. ఈ చలి ప్రదేశాలలో, తెల్లగా ఉన్న ప్రాంతాలలో ఎక్కువగా కరోనా ఉంటుంది అనేది అందరికీ తెలిసిన విషయమే. మన జాగ్రత్తలో కూడా మనం ఉండకపోతే చాలా కష్ట నష్టాలు ఎదుర్కోవాల్సి వస్తుందండి. మామూలుగా ఈ చలి ప్రదేశాలలో లేదా ఈ కాలంలో ఏసీలు వంటివి వేయకపోవడమే మంచిదండి. ఎందుకంటే కరోనా భయం మనకు ఉన్నదండి. ప్రాణాపాయ స్థితి, కరోనా రోగులు యొక్క హృదయ విదారకమైన ఆర్తనాదాలు హాస్పిటళ్ళ నుండి మనకు యూట్యూబ్లలో మనకు చాలా బాధాకరంగా అనిపిస్తున్నాయండి. అటువంటి వారి అరణ్య రోదన అనేది మనకు చెవులలో ఇంకా మార్మోగుతూనే ఉందండి. వాళ్ళ దుస్థితి మనం తెలుసుకొని మనము జాగ్రత్తగా ఉండడం చాలా మంచిదండి. మరి మనం ఏం చేయాలి? ఈ వర్షాకాలంలో చల్లగా ఉంటుందండి, వెచ్చగా ఉంచుకోవడానికి ప్రయత్నం చేయాలి. మనము సొంటి, మిరియాలు, అల్లము వీటి కషాయాలు తాగుతూ ఉండాలండి. గొంతులో మనము ఉప్పు నీళ్ళు పుక్కిలించి వేయాలండి. మనం సాధ్యమైనంత వరకు వేడి నీటిని స్టీమ్ తీసుకోవాలండి. మనము ఆ విధంగా మార్నింగ్, ఈవినింగ్, మధ్యాహ్నం 3 పూటలా మనం తీసుకున్నట్టయితే ఈ చలికాలంలో మనం కరోనా నుండి కూడా రక్షణ పొందే అవకాశాలు ఎక్కువగా ఉంటున్నాయండి. నాది చాలా హెల్తీ బాడీ, నాకేమీ కాదు అనుకోవడం మాత్రం కరోనా ముందు ఎవరైనా మేనే బెబ్బెబ్బేనే, కరోనాకు ఎవరు తురుంకాన్లు కారు. కనుక కరోనా మహామహులనే పొట్టన పెట్టుకున్న దాఖలాలు మనకు కనపడుతున్నాయండి. కనుక అనుకోకుండా ఈ వర్షాకాలంలో ఎక్కువగా వర్షాలు ఇప్పుడు ఉన్నాయండి మనకి. ఈ కాలంలోనే కరోనా విజృంభిస్తున్న దశలోనే మనం కరోనా బారిన పడకుండా ఉండాలంటే మనం కొన్ని ఇంట్లో రెమెడీస్ కొన్ని తీసుకోవాలండి. ఆ రెమెడీస్ మనం అనుకున్నట్టుగానే అల్లము, మరి సొంటి, మిరియాలు కషాయం అండి, వేడి నీటిని పసుపు వేసి తాగాలండి.
మరి వేడి నీటిని పసుపు వేసి మనం స్టీమ్ తీసుకున్నట్టయితే ఈ చలికాలంలో ఇప్పుడు మనకు వాతావరణం చాలా చల్లగా ఉందండి. కనుక మనం కరోనా బారిన పడకుండా ఉండే విధంగా మనం చర్యలు తీసుకోవాలి. కరెంటుకు దూరంగా ఉండాలండి. పెద్దవాళ్ళు ముఖ్యంగా 40-50 ఏజ్ దాటిన వాళ్ళు బాత్రూములలో జారి పడకుండా ఉండే విధంగా చూసుకోవాలండి. ఎందుకంటే హడావిడిగా మనం నడుస్తూ ఉంటామండి. కొంచెం తడి ఉన్నా మనం జారి పడితే మనకు చాలా ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుందండి. బోన్స్ దెబ్బతినవచ్చు, మన బాడీకి ఏమైనా దెబ్బతినవచ్చు, ప్రాణహాని కూడా జరగవచ్చునండి. కనుక ఈ వర్షాకాలం టైంలో పెద్దవాళ్ళు కానీ పిల్లలు కానీ పరిగెత్తడాల లాంటివి రన్నింగ్ రేసులు మాత్రం పెట్టుకోకండి. కొంచెం నీరు అక్కడ పడి ఉన్నా దాన్ని చూసుకోకపోయినా మనం పడతామండి. ముఖ్యంగా మెట్లు దిగేటప్పుడు అండి, స్టెప్స్ దిగేటప్పుడు వర్షాకాలంలో నీరు అక్కడక్కడ పడుతుందండి. స్టెప్స్ దిగేటప్పుడు చాలా హడావుడిగా దిగుతుంటాం కనుక పాదం కొంచెం జరినా మన తల మెట్ల మీద ఉంటుందండి. కనుక ఈ చిన్న చిన్న జాగ్రత్తలు తీసుకున్నట్టయితే ఈ వర్షాకాలంలో ఈ వరద సమయాలలో నీరు ఎక్కువగా వచ్చిన సందర్భాలలో మనలను మనము కాపాడుకోవడము, ప్రాణరక్షణ చేసుకోవడము, కరోనా బారిన పడకుండా ఉండడం కూడా చాలా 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 ఇంపార్టెంట్ అండి. ప్రాణం పోతే మళ్ళీ రాదండి. కనుక ఏమరపాటుతనమో చిన్న వాటి నిర్లక్ష్యం అయినా కూడా మీరు చేయకుండా కరెంటు జోలికి ఎక్కువగా పోకండి. తడి వేళ్ళకు తడి ఉన్నప్పుడు కరెంటు వేయకండి. కరెంటు స్తంభాలను చూసుకుంటూ జాగ్రత్తగా వెళ్ళండి. సరేనా? ఆల్ ద బెస్ట్. సర్వేజన సుఖినో భవంతు. ఈరోజుకి ట్రెండీ గ్రాండ్ థాట్స్కి సెలవండి. మరి సబ్స్క్రైబ్ చేయని వాళ్ళు చాలామంది ఉన్నారండి. దయచేసి సబ్స్క్రైబ్ చేస్తే మన ఛానల్ని ఎంకరేజ్ చేసిన వాళ్ళు అవుతారండి. థ్యాంక్ యూ వెరీ మచ్. ఉంటారండి. బాయ్. థ్యాంక్ యూ.